Amid the growing uncertainties over the Korean economy, the top priority for the next administration is to revive the economy. With the presidential race nearing the finish line, now is a good time to examine key economic pledges made by front-runner candidates to see how they will affect people's livelihoods. Democratic Party of Korea candidate Moon Jae-in promises government-led job creation and pushes for greater investment in people and their labor. Hong Jun-pyo of the Liberty Korea Party intends to implement deregulatory measures to boost corporate competitiveness. People's Party candidate An Chul-soo focuses on ensuring a level playing field for companies and combating the country's youth unemployment. The Baran Party's Yoo Seung-min pledges to create new jobs through the growth of innovative startups and root out large corporations' unfair business practices against their subcontractors. Shim Sang-jung of the Justice Party supports ensuring job stability, improving work environments, and closing the income gap. Who will provide the cure for the sluggish Korean economy? On this week's Upfront, we're joined by economic advisors from major presidential camps to shed light on the core economic pledges put forward by candidates. Hello and welcome to Upfront. I'm An Jung-hyun. Next Tuesday, Korean voters will head to the polls to elect their 19th president. On this week's Upfront, we're joined by a panel of representatives from major political presidential campaigns so that we can discuss the economic policy pledges made by the candidates. Allow me to introduce our panelists. First, we have Kim Hyun-chul, Vice Chairman of the People's Growth Committee from the camp of Democratic Party candidate Moon Jae-in. And Yoon Chang-hyun, Economic Policy Advisor for Liberty Korea Party candidate Hong Jun-pyo. We also have Ho Chan-guk, Economic Policy Advisor for People's Party candidate An Chul-soo. And last but not least, Kim Jung-jin, President of the Research Center for Future Politics from the camp of Justice Party candidate Shim Sang-jung. 자, 먼저 간단한 질문부터 시작해 보겠습니다. 각 당의 대선 후보를 한마디로 표현한다면 어떻게 요약을 해주실지 궁금한데요. 각 당별로 한 1분 내외로 후보 소개 좀 저희 시청자분들께 해주시죠. 문재인 대표는 한마디로 이야기하면 준비된 대통령입니다. 그 여러 당 후보가 있으시지만은 국정 경험을 가진 유일한 후보시거든요. 더군다나 이 문재인 대표님은 소위 대통령 재수를 하고 계시기 때문에 그간 4년간 수없이 많은 공부와 현장 경험 이런 걸 쌓았기 때문에 아마 모든 후보 중에 가장 준비된 대통령이라고 할 수 있습니다. 윤창현 의원님. 예, 트럼프 대통령과 말이 가장 잘 통할 지도자다 저는 그렇게 의혹하고 싶습니다. 그러니까 여러 가지를 의미하고 있는데요. 자유시장 경제에 대한 어떤 신의 어떤 신뢰 같은 거. 그다음에 또 강함에 대한 가치. 요새 그 이제 북한 문제, 지금 지정학적인 문제가 굉장히 중요한 이슈로 떠오르고 있는데 이 부분을 좀 잘 헤쳐나갈 수 있는 그런 여지가 있지 않느냐. 그러면서 또 막말하는 듯한데 굉장히 계산된 듯한, 계산된 그런 그 아주 약간의 거친 표현 이런 것들도 트럼프 대통령하고 좀 닮았고요. 그래서 둘이 만나면 아주 얘기가 잘 될 것 같다 이런 의미에서 국제적인 그런 정세를 포함했을 때도 그런 좋은 측면이 있다 이런 생각이 듭니다. 네, 허창국 의원님. 예, 안철수 후보는 이제 4차 산업혁명 시대에 최적의 그 앞으로의 그 일거리와 먹거리를 그 만들어내는데 가장 적합하게 준비된 그런 사람이다 이렇게 말씀드리고 싶습니다. 개인적으로 의사로서 사회생활을 시작했는데 그다음 이제 순전히 자기 아이디어의 바탕을 둬서 창업을 해서 그리고 뭐 정경 유착이라든지 뭐 부정이라든지 이런 거 없이 아주 성공적인 기업을 일구었습니다. 그래서 정치에 입문한 후에는 또 어떤 새로운 정치 역사를 쓰고 있다고 평가할 수 있겠고요. 그래서 본인이 창업하는 과정에서 상당히 여러 가지 어려움을 겪었기 때문에 요즘 청년들의 그 이 좌절감을 누구보다도 안타까워하고 희망을 심어줘야 된다는 생각이 상당히 강합니다. 그래서 앞으로 새로운 그 산업혁명 시대에 우리나라 경제를 책임질
최적의 후보다 이렇게 평가하고 싶습니다. 네. 마지막으로 김정진 소장님. 예, 심상정 후보는 촛불 대선 후보다 이렇게 말씀드리고 싶습니다. 지난 그 광화문 광장을 덮었던 촛불의 민심은 단순한 정권 교체를 원하는 것이 아니라 그동안 이 사회에 쌓였던 차별과 불공정, 부정의 이런 것들을 해결하라는 것이라고 생각이 되고요. 우리 심상정 후보께서는 이러한 문제를 해결할 사회 대개혁의 적임자다 이렇게 생각하고 있습니다. 특히 지난 25년간 그 노동자 권익 향상을 위해서 지속적으로 활동을 해오셨고 사회적 약자, 소수자의 마음을 누구보다도 잘 알고 잘 대변할 수 있는 후보라고 생각합니다. 오늘 대선 후보들의 경제 정책 공약을 토론하는 자리만큼 경제 얘기를 시작하겠습니다. 한국 경제가 굉장히 많은 어려움을 겪고 있어요. 물론 세계 경제가 저성장 기조에 들어서면서 그에 따른 영향이 있기도 하지만 그 외에도 대내외적인 여건들이 많을 텐데요. 각 당에서는 이 한국 경제 위기의 원인이 무엇이라고 분석하고 계신지요? 저는 뭐 개인적으로 사실은 저성장이 어떻게 왔고 그 저성장 시대를 어떻게 돌파해야 되는지 책을 낸 사람입니다. 이게 이제 한국에서 굉장한 베스트셀러가 됐는데 물론 이 속에 저성장이 온 이유들을 다양하게 분석하고 해법을 제시했습니다만은 가장 크게는 두 가지를 보고 있습니다. 하나가 뭐냐면은 이 수출 버블이 붕괴된 것. 왜냐면은 한국 경제의 반이 수출이고 반이 내수인데요. 그 반을 차지하는 수출 버블이 세계 경제 저성장과 더불어 붕괴돼버린 그래서 한국 경제가 이제 타격을 받기 시작했고요. 나머지 반인 내수도 동시에 같이 타격을 받고 있습니다. 그런데 내수가 무너진 가장 큰 이유가 됐냐면은 인구 절벽에 있습니다. 지금까지 한국 경제는 60년간 인구가 끊임없이 늘어왔기 때문에 그 인구 증가와 더불어 내수가 굉장히 그 경제를 뒷받침해 줬습니다만은 올해부터 한국의 생산 가능 인구 소위 젊은층 인구가 줄기 시작했거든요. 그러다 보니까 이제 소비가 안 일어나고 소비가 안 일어나니까 기업의 매출이 안 일어나고 그리고 기업도 투자를 할 수가 없고 그러다 보니까 더욱더 이제 소비가 악화되는 이 악순환에 빠져 있는 거죠. 이 두 부분을 제대로 해결하느냐 못하느냐가 한국 경제 앞으로 5년간의 가장 큰 네, 중요한 과제가 될 것입니다. 저출산율하고 고령화 인구 요 두 가지를 이제 주요 요인으로 뽑아 주셨고요. 내수만 보면 그렇습니다. 네, 네. 윤창현 자문위원. 예, 맞습니까? 그 비유적으로 좀 표현하면 이제 그 경영학에서도 많이 쓰는 개념인데 이제 로우 행잉 프루트라고 하는 개념과 하이 행잉 프루트라고 그러죠. 따기가 쉬운 과일들은 있고 따기 힘든 과일들이 있습니다. 저 위에 달려서. 근데 제가 볼 때는 한국 경제는 이제 아래 로우 행잉 프루트는 다 따먹었어요. 그동안 뭐 수출도 하고 중화공업도 육성하고 그래서 나름 어렵긴 했지만 그래도 땄는데 이제는 위에 있는 과일을 따야 되는데 그러려면은 많은 게 바뀌어야 됩니다. 옛날에 하던 그 여러 가지 그 제도라든가 이런 것들이 바뀌어야 되고 새로운 산업 진출도 해야 되고 좀 더 모험적인 자본도 육성돼야 되고 그런데 그런 어떤 제도적인 준비와 사회적인 준비가 덜 돼 있다고 저는 봅니다. 즉 예를 들어서 기득권이라고 할 때 우린 재벌만 얘기하지만 사실 귀족 노조도 기득권입니다. 세습이라고 하는 거 가만히 보면은 자기가 그만두면 자기 아들을 그 자리에 넣어라. 자기 자녀를. 그런 거는 있을 수 없는 일이거든요. 근데 그런 게 비일비재하게 지금 그러니까 기득권이 형성되고 그것을 지키러 가다 보니까 새로운 변화를 거부하는 겁니다. 그런 거부하는 그런 속에서 자꾸만 이 모든 문제가 정체가 되고 격차도 벌어지고 그래서 어떤 그 전체적으로 같이 그러니까 예를 들어 뭐 기득권 그러면 이 가진자 이렇게만 얘기했는데 저는 그 가진자 속에 많은 사람들이 포함되어 있다고 봐요. 민노총도 마찬가지고요. 그래서 그런 것들을 한꺼번에 다 같이 내려놓고 이런 것들을 좀 해결해 나가야 되는데 그런 것들이 잘 안 되거든요. 그래서 박근혜 정부에 대해서 공격을 하지만은 사실은 노동개혁 같은 건 필요했다고 봅니다. 왜냐하면 저성장 시대 연공급으로 시간만 지나면 계속 월급이 오르는 그런 제도를 어떻게 유지할 수 있겠습니까? 저성장 시대에는 그런 거 하지 말고 성과에 연동돼서 받아야 되는데 그런 거를 못 고쳤어요. 방향은 맞았는데. 네. 이제 그런 것들이 돼야 우리 경제가 다시 한번 활력을 되찾을 것이다. 그래서 전반적인 그런 그 여러 가지 그 변화 이것들이 좀 필요한 때다 이렇게 보여집니다. 제도적, 구도적, 구조적 개선. 예. 예. 국민의당에서는 이번 경제 위기의 원인을 어디에 두고 보십니까? 예, 뭐 우리 경제의 그 구조적인 문제도 있습니다. 인구라든지 뭐 등등의 이유가 뭐 분명히 있겠습니다만은
low hanging fruit, high hanging fruit 비유를 들자면 지금 저는 이제 누가 따느냐에 초점을 맞추고 싶습니다. 여태까지는 대기업에 의존한 대기업을 독려하고 뭐 채찍질하고 지원을 하면서 이제 low hanging fruit을 땄습니다. 근데 이제는 high hanging fruit이 꽤 높아요. 대기업도 이게 쉽지가 않아요. 그래서 어떤 이런 기본적인 패러다임 시프트가 있어야 된다. 그리고 누가 과외를 따느냐 그 역할을 대기업이 아니라 그렇다고 예를 들어 뭐 어떤 당에서는 정부가 이제 그 역할을 해야 된다라고 이제 하고 있습니다만은 그게 아니라 우리의 그 벤처 중소기업들을 더 키워서 이 사람들이 기술 개발에 더 노력을 해서 경쟁력을 키워서 결국은 현재도 이 기업들이 일자리를 만들고 있고 이 기업들이 절대 다수를 차지하고 있기 때문에 저희들로서는 fruit picking 할 때 다른 데 갈 데가 없습니다. 우리 경제가 갖고 있는 중소기업, 중견기업을 키워서 이걸 잘 쌓아서 이 high hanging fruit을 따야 되는 그런 패러다임 시프트가 필요한 때다 이렇게 생각됩니다. 네, 정의당은 어떻습니까? 정의당에서는 우리 사회의 가장 큰 문제를 빈곤과 양극화, 사회적 불평등의 심화로 보고 있습니다. 네. 그 몇 년 전에 그 송파구 세모녀 사건이라고 있었습니다. 송파구에 사는 저소득층 가정인 세모녀가 밀린 월세 70만 원을 남기고 스스로 목숨을 끊는 비극적 사건이 발생했습니다. 그런데 한편 우리나라 경제는 2015년도 기준으로 OECD 통계를 보면 구매력 기준으로 1인당 GDP가 3만 5천 달러에 육박하고 있습니다. 이러한 사회적 부가 축적되어 있는 사회에서 이런 비극적 일이 반복된다는 건 있어서는 안 된다는 것이 저희 입장이고요. 그러기 위해서는 정의롭고 평등한 복지국가를 지금이라도 만들 수 있다. 그 방법으로 OECD 평균 수준으로 그 세금을 걷는다면 그 필수적인 과제는 충분히 달성 가능하다고 보고 있습니다. 다만 지금 가장 어려운 점은 정부에 대한 신뢰가 떨어져서 국민들이 세금을 내지 않으려고 하는 점이 있습니다. 그 부분은 앞으로 내는 세금의 경우에는 이 용도를 그 복지에 한정한다. 목적세 형태로 사회복지 목적세를 신설해서 이러한 국민들의 불안을 해소하자는 것이 저희 주장의 핵심입니다. 자, 그러면 이제 많은 분들이 관심을 가지고 계실 핵심 정책들에 대해서 좀 여쭤볼게요. 지금 청년 실업률이 지난해 9.8%를 기록하면서 1999년 이후 최고치에 달했습니다. 청년들이 취업, 결혼, 출산 이런 것들을 포기해야 하는 심각한 상황까지 왔는데요. 이런 문제 해결을 위한 일자리 창출 방안 어떤 거 가지고 계십니까? 먼저 가장 일자리 대란, 일자리 절벽에 대한 심각성을 먼저 인식을 해야 됩니다. 그래야지 여기에 대한 해법이 나올 수가 있는데요. 자, 그러면 가장 큰 해법은 뭐냐? 결국 일자리는 민간이 만듭니다. 근데 민간 중에 또 누가 만드는가를 보면은 그 70% 이상의 70% 가까운 일자리가 결국은 중소기업이라든가 소상공인이 만들거든요. 그러면은 일자리 창출에서 가장 큰 타겟은 뭐냐면은 중소기업이라든가 소상공인이라든가 벤처라든가 이런 어떤 소규모 기업들이 많이 나와줘야지 일자리가 많이 만들어지거든요. 그런데 이런 그 일자리 대란과 같은 상황에서는 이것만 가지고는 헤쳐나갈 수가 없습니다. 할 수 있는 방법을 다 사용해야 돼요. 또 어떤 방법이 있느냐 하면은 4차 산업혁명에 우리가 선도 국가가 돼가지고 새로운 산업을 많이 일으키면 거기서 일자리도 나오고요. 또 하나가 지금까지 너무 과도하게 수도권에 집중되다 보니까 지방이 굉장히 피폐해졌습니다. 그런데 지방을 살리면은 또 지방에 또 일자리가 있어요. 이런 것도 해야 됩니다. 이 일자리 대란에서는 쓸 수 있는 방법 다 써야 되거든요. 또 그것뿐입니까? 우리 또 해외에서도 일자리 많이 만들 수가 있습니다. 한국은 지금까지 수출로 커왔기 때문에 해외 시장만 잘 개척해도 일정 부분 많은 일자리를 만들 수 있는 그런 능력, 경험이 있거든요. 그것도 활용해야 됩니다. 그런데 이것도 저것도 안 되면은 결국 마지막 수단이 뭐냐면은 정부도 고용을 해줘야 됩니다. 이거는 지금 뭐 고양이 손을 빌릴 정도로 이 일자리 대란 속에서 정부가 자 민간이 일자리를 만드니까 이제 정부가 알아서 해라. 이거는 지금 같은 고용 대란, 일자리 대란에 무책임한 정부거든요. 그러면 정부도 나서가지고 공무원 일자리도 늘리고
공공 일자리도 늘리고 규제도 완화하고 정부도 민간하고 같이 열심히 일자리를 만들어줘야지 지금과 같은 일자리에 대한 고용 대란을 벗어날 수가 있는 겁니다. 자유한국당의 입장은 어떻습니까? 예, 그 후보하고 좀 얘기도 나눠본 적도 있고 한데요. 이제 기본적으로 공공 부분에서 만든 일자리는 세금을 걷어서 해야 되기 때문에 이제 말하자면 국민들 세금을 걷어서 이렇게 나눠주는 뭐 이런 형태가 된다는 면에서 조금 좀 그 구조가 좀 생산적이지가 않은 면이 있고 또 하나는 이제 공무원 한 분을 모시려면은 급여만 드리는 게 아니라 저기 퇴직하고 연금금도 드려야 되고요. 그다음에 또 배우자가 돌아가실 때까지 계속 드리거든요. 지금 우리나라 같은 경우 공무원 연금 앞으로 지급해야 될 지금 공무원이 약 100만 명쯤 되는데 그분한테 드려야 될 연금의 현재 가치 합이 750조 원입니다. 엄청납니다. 예, 그렇기 때문에 공공 부분에서 일자리라는 것은 이제 하는 데까지는 해야 되겠지만 굉장히 비쌉니다. 생각보다 공무원 월급도 많이 올라갔고요. 그래서 그런 면에서 이제 민간을 어쩔 수 없이 같이 파트너십으로 갈 수밖에 없지 않느냐. 예를 들어 이제 규제 완화를 하면서 일자리를 많이 만들면 법인세도 좀 인하해주고 여러 가지 혜택을 주는 거죠. 하여튼 일자리 만드는 기업들한테 다양한 형태의 혜택을 만들어서 유인을 하고 촉구를 하고 유도를 하고 인센티브 만들고 이렇게 해야 된다는 것을 기본으로 해서 지금 현재 110만 개 정도 기업 뉴딜 정책이라는 이름으로 이거를 이제 그 계획을 해놨는데 좀 더 자세하게 만들어야 되겠지만 큰 그림으로 보면 강소기업 소위 이제 그 요새 말하는 미텔슈탄트라고 그러죠. 작지만 강한 기업들 좀 이렇게 협력업체 중에서 좋은 부품업체도 만들어서 한 50만 개 만들고 기술 창업에서 한 28만 개. 그다음에 이제 서비스업 이 고급 서비스 같은 경우가 지금 우리가 굉장히 어려워하는 분야 중에 하나입니다. 정서도 있고 해서 그러나 고급 서비스업을 포함한 서비스업을 좀 상당히 육성을 시킨다. 그러면 30여만 개 정도. 특히 이제 거기에서 나온 그 공약 중에 스포츠 클럽의 공약이 있습니다. 전 국민 특히 뭐 장애인까지 포함해서 운동할 수 있는 시설을 아주 획기적으로 늘리고 그리고 거기에 체육학과 출신 학생들이 다 좀 저 취직을 할 수 있게 하면은 한 13,000명 정도 지금 나오더라고요. 그분들 좀 일자리도 생기면서 장애인이라든가 나이 드신 어르신들도 좀 그런 그 스포츠 같은 걸 통해서 자신의 그 체력을 단련할 수 있는 이런 기회를 드리자 이런 것들도 여기에 포함이 되어 있습니다. 그래서 서비스업 쪽을 보면 우리가 그동안 조금 소홀히 했던 분야까지 포함해서 전체적으로 한 100만 개 조금 넘는 일자리를 만들어보자. 물론 뭐 공약이라는 게 항상 장밋빛이다라고 얘기는 하지만 그러나 큰 그림으로 볼 때는 이런 기업들을 육성을 하고 그들에게 기회를 줘서 새로운 것들이 만들어지게 하자. 이런 어떤 큰 그림을 지금 그려놓고 있습니다. 국민의당은 어떤 일자리 창출 방안을 갖고 계신가요? 일자리의 전체적인 양적인 증가 그리고 기존에 있는 일자리의 그 질적인 향상 두 가지 방향으로 이제 그 정책을 추진을 하고자 합니다. 그래서 예를 들어 이제 그 지금 뭐 얘기가 나왔습니다만은 대부분의 일자리가 중소기업, 중견기업이 있기 때문에 일단은 여기에서 이제 수용을 최대한 할 수 있게 하고 그리고 이제 청년들이 이제 좀 꺼리는 태도가 있습니다. 그래서 그걸 그 뭐 여러 가지 이유가 있겠습니다만은 이제 제일 중요한 게 임금 차이가 아니겠느냐. 그렇죠. 그래서 지금 한 평균적으로 중소기업의 임금이 한 60% 된다고 그럽니다. 대기업. 그래서 그걸 한 80% 수준까지 올려주는 일률적으로 이게 뭐 좀 인위적이긴 합니다만은 상황이 워낙 어렵다니까 인위적으로 한 80%까지 올려주는 그래서 2년 동안 이제 그 중소기업 취업한 청년들한테 매달 50만 원 정도를 지급을 하려고 계획을 하고 있습니다. 그래서 한 5조 정도의 그 돈이 듭니다만은 지금의 그 비정규직을 직무형 정규직이라는 형태로 뭐냐면 지금 비정규직인 정규직으로 전환을 하는데 그 대신 근로 조건에는 약간 그 차이가 있게 그런 식의 그 변형을 이루어서 최소한 그 어떤 그 이 잡에 대한 어떤 안정성 그러니까 비정규직이라서 이게 뭐 얼마나 갈지 모르고 말이죠. 뭐 전혀 이제 앞에 안 보이는 이런 상황을 개선해 줘야 되고 그리고 이제 그
정 이제 굳이 그 과정에서의 어려움을 겪고 있는 젊은이들을 위해서는 또 이제 그 교육 프로그램을 실시를 해서 상당 기간 동안 이제 지원을 해주는 뭐 이런 여러 방안을 지금 그 구상을 하고 있습니다. 정의당의 일자리 공약은 어떻게 되나요? 예, 저희는 기본적으로 노동 시간을 단축해야 된다고 봅니다. 지금 한국의 경우에 그 OECD 국가 중에 거의 최장 노동 시간을 기록하고 있고 그 가장들이 저녁 집에 와서 저녁을 먹을 수 없는 지경에 이르렀습니다. 그래서 일단은 주 40시간 노동 그걸 원칙으로 지금 지켜지지 않고 있는데 그거를 그 강력하게 집행을 하고 그리고 2022년부터는 주 35시간 노동을 시행해야 된다고 생각을 하고 있습니다. 그 청년 그 고용 문제에 있어서도 지금 현재 공공 부분의 경우에 청년 고용 할당제가 있는데 그 비율을 늘리고 그리고 민간 기업에 있어서도 규모가 있는 경우에는 그 청년 고용 할당을 하도록 해서 청년 고용을 늘려야 된다라고 생각을 하고 있고 복지 지출을 증대를 하면 여러 가지 사회 서비스 관련된 직업이 늘어날 수밖에 없습니다. 그래서 그런 부분들을 공공분을 흡수하면 보다 더 질 좋은 일자리가 나올 것이다. 그리고 이제 앞서서 얘기가 나왔습니다. 비정규직의 경우에는 지금 노동자의 거의 절반에 이르고 있습니다. 임금도 적고 신분이 불안하고 언제 잘릴지 모르고 거의 그 소득도 200만 원 다 미만입니다. 이런 분들을 위해서 현재 결국 법을 바꿔야 되는 부분이 있어서 비정규직 쓸 때는 사유를 엄격히 제한을 하고 그리고 파견근로나 간접근로처럼 사용자 노동자 그 실제로는 이 사업장에 일하는데 고용주가 따로 있는 이런 경우에서 이런 경우는 원칙적으로 금지하도록 하고 형식상은 자영업자인데 실제는 근로자하고 노동자와 다른 바가 없는 그 뭐 골프장 경기 보존이라든가 택배 기사님들 이런 분들이 있습니다. 이런 분들의 경우에도 노동자성을 인정해서 그분들이 자신들의 권익 향상을 할 수 있도록 해야 된다. 이런 등등의 그 내용을 가지고 있습니다. We're speaking with economic policy advisors from major presidential camps. I'm sure Korean voters have questions to ask of their own, so we took to the streets to find out. In the order of ballot numbers, first here are the questions for the Minju Party of Korea and the Liberty Korea Party. Among the long list of pledges that the presidential candidates have made to voters, much attention is being paid to economic pledges as they can affect the livelihood of everyday people. We went out on the streets to hear people's opinions and questions about the economic pledges made by different parties. 문재인 후보는 다양한 복지 정책을 내세우셨는데 이것에 대한 체험 마련은 어떻게 되시는지 궁금합니다. 문재인 대표는 다양한 복지 정책을 내놓으셨는데 재원 마련 대책은 있는지 알고 싶습니다. 홍준표 후보님께 질문드립니다. 친기업 정책을 진행하신다고 들었는데요. 이렇게 기업의 길을 살리는 게 과연 근로자와 국민에게 어떤 이득이 되는지 궁금합니다. 자유한국당 홍준표 후보는 지금 대기업 비리와 정경유착이 심한데 재벌 개혁에 대해서 어떻게 하실 생각이세요? 자, 문재인 후보의 공약에 대해서는 재원 확보와 증세에 관한 그런 질문이 많더라고요. 어떻게 답변하시겠습니까? 아주 좋은 질문이라고 생각하는 이유가 한국은 지난 60년간 이 복지라고 한다면은 사람들 내리 속에 이거는 돈 뿌리는 거다. 돈 낭비다 이렇게 생각을 해온 경향이 있었거든요. 그런데 이제 저성장이 들어오면서 사람들이 아 복지도 굉장히 중요하구나. 이게 사회 안전망도 될 뿐만 아니라 복지가 제대로 뒷받침이 돼야지 소비가 활성화되고 경기가 좋아진다는 걸 이제 국민들이 알기 시작한 거거든요. 저는 이건 굉장히 중요한 우리 국민들의 인식 변화라고 생각을 하고요. 그러면 두 번째 재원 마련은 어떻게 할 거냐. 이것도 이제 굉장히 중요한데 가장 먼저 정부가 허리띠를 졸라매면서 재원을 마련해야 되죠. 우리가 지금 그 예산만 보더라도 매년 한 400조 정도 예산을 쓰는데 그중에 10%만 제대로 전략해도 40조가 남는 게 아닙니까? 그죠? 근데 지금 우리는 60년간 이렇게 성장해오는 과정 속에서 예산만 계속 늘려왔지 예산을 제대로 전략하고 이렇게 효율적으로 쓰려고 하는 이런 게 없었는데 이제 정부가 제대로 나서가지고 예산도 전략하려고 노력하고 예산도 효율적으로 쓰려고 하는 그런 어떤 노력을 해야 되는 거죠. 또 한편으로는 이 저성장 속에서 어떻게든 경제를 살리고 이 기업의 매출이 늘어나고 투자가 이루어지도록 만들어가지고
거기에 따른 이때 세원 증가, 그러면 세금 수입 증가가 되도록 이런 식으로 만들어야 되는 그런 정부 자체적으로 노력하고, 그래도 안 된다 그러면 이제 국민한테 손을 벌려야 되는데, 그래서 이제 많은 이제 국민들이 그 재원 세금을 어떻게 할 거냐 이렇게 되는데, 사실 세원도 잘 찾아보면 많이 있습니다. 예를 들어가 고소득자에 대한 뭐 또 소득세를 늘린다든가, 또 우리나라 굉장히 지금 잘못된 부분 중에 하나가 이 자산 소득에 대한 이 과세가 제대로 안 되고 있어요. 왜냐면 국민들이 금방 느끼실 텐데, 자동차 한 대 굴리는 그 세금보다는 아파트 한 채 가지고 있는 세금이 훨씬 더 쌉니다. 이건 똑같은 2천만 원짜리, 3천만 원 자동차하고 몇 억이 되는 부동산하고 세금 보유세가 동일하다는 건 이 말이 안 되는 거거든요. 이런 거를 이제 구조적으로 바꾸면서 세원을 확보한다든가, 아니면은 상속세가 사실은 있긴 합니다만은 거의 탈법 뭐 이런 걸로 상속세가 안 거치는 부분이 있는데 이런 것도 찾고, 또 법인세도 지금 사실은 그 명목세율하고 실효세율이 너무 갭이 큽니다. 예를 들어가지고 뭐 한국의 대기업만 하더라도 이런 핑계 저런 핑계 돼가지고 공제도 받고 이래가지고 사실은 명목세율이 예를 들어가 뭐 한 20% 정도 되면은 실제 내는 소득은 한 15% 뭐 이런 식밖에 안 되거든요. 이거를 이제 그 실효세율을 정상화해가지고 명목세율만큼 내도록 하는 이런 어떤 노력을 통해가지고 정부도 노력하고 또 가진 사람들 아니면 기업도 노력하고 이런 식으로 다 같이 모여서 이 복지를 통한 이 선순환 사이클을 만들어줘야지 한국 경제가 계속적으로 성장할 수 있지 않겠는가 그런 생각입니다. 홍준표 후보 측의 윤창현 자문위원께서는 국민들의 질문에 답변해 주시죠. 주로 이제 기업하고 그 개혁 재벌 문제를 지적해 주셔서 아주 좋은 질문이라고 생각합니다. 그 재벌 대기업, 재벌 총수 오너 그럴 때 기업도 재벌이고 또 오너도 재벌이고, 그럼 땅콩 회항 같은 거 나오면은 막 오너 재벌에 대한, 그렇지만 그 칼기가 무슨 잘못을 했습니까? 대한항공이 그 오너의 따님께서 이상한 그 일을 했는데 그냥 재벌 재벌 하면서 다 같이 그냥 나쁜 짓 하는 것처럼 그렇게 되는데, 좀 기업으로서의 재벌과 개인으로서의 오너로서의 재벌 오너를 좀 구별을 해야 되기 때문에 재벌이라는 말을 너무 어뷰스하고 있는 것 같아요. 첫 번째. 두 번째는 그 삼성전자 잘 돼서 이건희 회장 뭐 혹은 뭐 그 일가만 잘 되는 거 아니냐 그러실지 모르지만은 지금 삼성전자 주식을 국민연금이 몇 주를 가지고 있느냐, 1,306만 주 정도를 가지고 있습니다. 작년도 한 해만 국민연금이 삼성전자 한 종목으로 번 돈이 7조입니다. 7조. 그리고 최근에 또 올라가지고 한 2조 더 벌었어요. 거의 10조가 가까운 돈을 벌고 있어요. 그러면 그 10조가 누구한테 돌아가느냐. 국민연금 가입자. 우리 모든 국민한테 돌아가는 겁니다. 그래서 자신이 국민연금 가입자시라면 지금 삼성전자가 잘 돼가지고 경영진들도 열심히 노력하고 또 글로벌 경제 잘 돼서 그 기업 하나가 돈 잘 벌어서 그 주식값 오른 거 가지고 본인도 상당히 큰 이익을 보고 있는 거예요. 간접적으로. 근데 그걸 모르고 계시는 거죠. 이제 나중에 알게 될지 모르지만은. 그래서 우리나라 땅에 우리나라 국토에 주소지를 두고 열심히 노력을 해서 밖에서 돈 벌어오는 그런 기업들이 좋은 거 몇 개만 있으면 훨씬 그 먹고 살기가 좋아집니다. 본이 아니든 본이든. 그래서 우리가 그 재벌 대기업이라고 하는 그 조직, 그 기업에서 일하시는 분들 생각하면 그 다 국민들이 일하고 계시기 때문에 그 조직은 좀 잘 활용을 하자. 미혼만 하고 자꾸 뭐 개혁한다고 힘들게만 만들지 말고 활용을 하자는 것이고, 재벌 오너라고 부르는 그 개인들의 갑질이나 비리라든가 일탈 행위는 당연히 아주 그 굉장히 그 적법한 조치를 또 받아야 되겠죠. 그래서 기업 잘 되면 나한테 뭐가 좋냐? 이런 거는 좀 사실 참 그동안 너무 적게 얘기가 돼서 그런 것 같고, 그다음에 재벌 개혁 문제는 그 거버넌스 문제, 다중 대표 소송제라든가 뭐 여러 가지 그 조치들, 또 뭐 전자 투표제라든가 거버넌스에 대해서는 다양한 조치를 마련해 놨고요. 특히 일감 몰아주기에 대해서도 상당히 규제를 하는 조치들도 마련이 돼 있습니다. 그래서 크게 보면은 잘 활용을 해서 일자리를 만들게 만들고 그 수익을 다 같이 쉐어할 수 있게 좀 도와주면서 일자리를 최대한
성장과 일자리와 세금을 끌어내는 하나의 그 조직으로서 역할을 할 수 있게 제대로 역할을 할 수 있게 해주자라고 하는 거지 무조건 매만 때리면 안 되고 말하자면 당근과 채찍을 같이 활용하는 이런 방식으로 접근한다 이렇게 보시면 되겠습니다. Next, we will hear the questions for the People's Party and the Justice Party. Anchalsu 후보께서는 그 중소기업에 취업하신 분들한테 2년간 매달 50만 원씩 지급을 해주시기로 하셨는데 그게 현실적으로 가능한 이야기인지 알고 싶습니다. 안철수 후보는 가계 통신비 인하 공약을 내놓으셨는데 진짜 가능한 일인가요? 심상정 후보가 대통령이 되신다면 재벌 개혁을 강하게 하신다고 공약으로 내세우셨는데 재벌이 무너지면 한국 경제도 위태로운 것이 아닐까요? 심상정 후보는 노동운동가이신데 노동 구체적으로 노동자들의 처우 개선을 위해서 어떤 것을 준비하고 계신가요? 네, 안철수 후보의 공약들이 실제로 가능성이 있는 건지 궁금해하십니다. 네, 이거 뭐 그 자연스러운 질문이고요. 충분히 가능합니다. 그래서 저희들은 2년 동안 그 한 달에 50만 원 지급을 계산을 했고요. 그럼 5년 동안 한 5조 4천억 정도가 소요가 됩니다. 그래서 금액이 작은 것은 아닙니다만은 그로 인해서 얻을 수 있는 그 여러 가지 효과 그리고 그게 뭐 단순히 취업한 분들의 어떤 그 소득을 높여주는 것뿐만 아니라 이걸 통해서 중소기업 중견기업이 좋아지고 또 청년들이 그 이런 일자리에 대한 인식이 바뀌고 그래서 더 이제 어떤 그 도전하는 그런 그 자세를 키운다는 데서 충분히 그 효과가 그 비용보다 훨씬 크다고 생각을 하고 있습니다. 그리고 그 두 번째 말씀하신 그 이 통신비 경우에는 그동안 이제 그 통신 사업자들이 많은 투자를 해서 신기술을 개발하고 뭐 했습니다. 그래서 그동안 이제 그 투자한 비용을 충분히 회수한 부분도 있고요. 그래서 그런 부분에 대해서 그 비용을 그 소비자들한테 부담을 줄일 수 있는 여지가 있고 그리고 이제 중요한 거 방안 중에 하나가 지금 그 통신 사업자가 그 세 개가 있습니다. 그래서 이 시장 구조가 너무 이제 이 사업자들끼리 편한 게 아니냐. 그래서 이제 새로운 그 네 번째 사업자를 추가함으로써 경쟁을 일으켜서 결국엔 그 경쟁이 이 소비자를 대상으로 해서 경쟁을 통해서 가장 그 이 흔히 쓰이는 수단이 가격 인하입니다. 그래서 이건 뭐 정부가 얼마를 낮춰라 뭐 이럴 필요도 없는 것이고 경쟁 여건을 확보해 주면 소비자들의 부담이 경감될 수 있을 겁니다. 심상정 후보에 대해서는 기대와 함께 우려의 목소리도 있는데 네. 어떤 답변해 주시겠습니까? 재벌을 싫어한다 이런 건 아니고요. 그러니까 아까 윤 교수님 말씀하신 것처럼 재벌과 재벌 오너일과 생산을 담당하는 기업은 분명히 다를 겁니다. 근데 저희가 문제 제기하는 부분은 이 재벌 오너일가가 아주 작은 지분으로 전체 계열사 수십 개 계열사를 지배하면서 온갖 탈법과 불법을 저지르면서도 별다른 노력 없이 사회 전체의 부를 자신의 것으로 하고 있는 이 현상을 지금 저희가 문제를 삼고 있는 부분입니다. 만약 이 부분에 대한 그 해결이 되지 않으면 결국 그 이번 촛불 시위도 결국 국정농단의 핵심 그 상위에는 재벌 기업이 있는 걸로 지금 다 드러나고 있거든요. 그래서 이게 해결되지 않으면 결국 한국 경제의 활력이나 공정한 성장 이런 건 저희는 다 불가능하다고 생각이 들고요. 이 부분에 대해서는 그 각 후보들끼리 상당히 공감대가 있어 보입니다. 저희는 기본적으로 이 재벌 오너일가 이런 문제점에 대해서 과거 우리가 농지개혁으로 지주개혁을 일수하고 한국 경제 성장 기초로 이뤘듯이 그 정도의 각오로 개혁을 하지 않으면 안 되는 시점이 왔다고 보고 있습니다. 그래서 생산을 담당한 기업에 대한 어떤 반대를 하고 있는 것이 아니고 각자 자기의 역할에 맞는 일을 하지 않는 이 아무런 생산적 기여도 없이 온갖 사회적 부를 가져가고 있는 이거에 대해서 문제를 삼고 있는 것입니다. 그리고 노동자 처우 개선 문제에 대해서는 제가 아까도 간략히 말씀드렸습니다만
기본적으로는 비정규직을 철폐해야 됩니다. 당장에 안 되겠지만 절반이나 되는 이 부분을 줄이기 위해서 여러 가지 입법 조치들이 필요한 거고요. 비정규직 쓸 수 있는 사유를 제한해야 되고 살법적으로 비정규직을 고용하는 간접 고용을 없애야 되고 파견 근로도 폐지를 해야 됩니다. 그리고 그 노동자 마찬가지인 사업자로라고 돼 있지만 소득은 더 낮은 이런 분들에 대해서 노동자성을 인정을 해야 되는 이런 부분들을 그 가지고 그 대안으로 가지고 있고요. 그리고 근로시간 단축 그리고 최저임금 1만 원 이런 대책들이 노동자 처우 개선에 지금 현재 가장 중요한 과제라고 생각하고 있습니다. 마지막 질문 드리겠습니다. 저희가 보통 한국 경제의 위상이나 국민 체감 경제에 대해서 얘기할 때 1인당 국민소득 3만 달러라는 기준을 많이 쓰고 있는데요. 안타깝게도 한국은 10년이 넘도록 이 목표를 달성하지 못하고 있습니다. 국민들이 체감할 수 있는 경제 강국 만들기에 대해서 우리 후보는 이런 강점이 있다 하는 부분이 있으시면 마지막으로 말씀해 주시죠. 문재인 후보는 이번 선거를 단순한 정권 교체를 넘어서 시대까지 교체하겠다고 말씀하시거든요. 그게 왜 그런가 하면은 지난 60년간 한국 경제는 재벌 중심 성장으로 해왔습니다. 재벌 하나만 믿고 이제 쭉 성장해 왔는데 물론 초기에는 재벌이 성장하면은 소위 그 낙수 효과라고 해가지고 공꼬물이 떨어지기 때문에 일반 국민도 잘 살아왔습니다만은 이게 더 이상 이제 작동하지 않는 경우가 되어 있는 거죠. 더군다나 이번에 박근혜 정권은 아버지와 똑같이 재벌을 활용해서 부정부패를 하는 그러므로서 이제 그 이런 최순실 사태까지 일으킨 그런 결과를 낳았기 때문에 문재인 대표는 이 정권 교체와 더불어 시대 교체를 하려고 한다. 이게 기본적인 방향입니다. 그 경제적으로는 뭐냐면은 지난 60년간 이어온 재벌 주도 성장을 멈추겠다. 그리고 새로운 성장을 하겠다. 이게 이제 그 가장 핵심인데 그럼 어떤 성장이냐 많은 후보들은 예를 들어가지고 뭐 기업 주도 성장을 하겠다 혁신 주도 성장을 하겠다 이런 식으로 내놓는데 오늘 우리가 이제 디스커션 한 것처럼 지금 고용 절벽이라든가 가계부채 저성장 양극화 이런 문제는 그냥 단순히 지금과 같은 외박히 성장으로는 도저히 극복할 수 없는 그런 지경까지 와 있거든요. 그래서 문재인 대표는 네바퀴 성장이라는 아주 강력한 성장 드라이브 정책을 갖고 있습니다. 그게 뭐냐면은 하나가 이제 안 대표가 이야기하는 그런 어떤 혁신주도, 4차 산업을 기반으로 혁신주도 성장, 그건 당연히 해야 되고, 그리고 뭐 홍 후보가 이야기하는 기업주도 성장, 그 중에서 특히 이제 중소기업까지 같이 하는 동반 성장, 이런 것도 해야 되고, 또 하나가 이제 누누이 강조하는 일자리 성장입니다. 이 일자리는 지금 우리가 디스커션 한 것처럼 고용 절벽 속에 지금 청년들, 노인들 가장 어려워하는 부분이기 때문에 이 일자리 주도 성장도 해야 되고 마지막이 아까 복지 이야기도 나왔습니다만은 복지를 통한 소득 주도 성장 이 네 가지의 바퀴를 가지고 이 험난한 경제를 이제 헤쳐나가고 그리고는 새로운 박정희식 모델을 대체하는 새로운 60년의 경제 발전 모델을 만들려고 하는 게 바로 문재인 경제 정책의 핵심입니다. 홍준표 후보는 어떤 강점을 갖고 있습니까? 제가 이제 같이 얘기도 나눠보고 하면서 느끼는 것 중에 제일 좀 괜찮은 좋은 구호가 부자에게는 자유를, 가난한 분들에게는 기회를 이런 그 얘기를 하시더라고요. 그래서 그 굉장히 좀 와닿고 아마 그 구호들이 이렇게 저기서 좀 쓰이고 있는 분인데 예를 들어 이런 거죠. 그러면은 저 억압하고 뭐 소위 이제 재벌이다 또는 뭐 가진자다 그래서 계속 억압하고 세금 더 내라 그러고 힘들게 하고 하면은 이제 그냥 가만히 그거를 견디겠는가? 다국적 기업은요 밖으로 나갑니다. 제가 볼 때는 예, 너무 힘들면 세금 더 많이 내라 그러고 힘들게 만들면은 밖으로 나가. 지금 중소기업도 나가고 대기업도 실제 투자들 밖에다 많이 하고 있어요. 트럼프 대통령도 지금 그분 그렇게 나간 그 미국 기업들 들여오라고 계속 손짓하고 있는 거 아닙니까? 법인세를 15%로 지금 반 이하로 낮추고 있어요. 근데 우리는 지금 법인세를 올리겠다고 그런다? 그러면은 그거를 그대로 처음에는 수용할 것 같죠? 나중에는 어떻게 되겠습니까? 그거를 피해가기 위해서 아주 기기묘묘한 전략들이 나오게 돼 있어요. 이게 바로 멀티내셔널 엔터프라이즈입니다. 이게 우리가 키워낸 기업이 지금 우리는 도메스틱이라고만 보는데 그 로컬 기업을 이미 뛰어넘어서 글로벌 기업이 돼버린 기업들을 잘 이렇게 다 잘 이렇게 유인 체계를 제공하면서 이렇게 관리를 해가야지 그거를 그렇게 뭐
니들이 그동안 잘못했으니 힘들게 한다 하면은 결국은 우리가 명분과 실리를 다 잃어버립니다. 그렇기 때문에 저는 그 경제정책에 있어서 아무리 명분이 중요해도 실리를 놓치면 안 된다고 보고, 그 실리라고 하는 것은 가끔 명분과 충돌할 때가 있다고 보는 거죠. 그래서 홍준표 후보의 가장 큰 장점은 그 실리와 성과에 대한 마인드가 굉장히 강하십니다. 그 지사 시절에 진주의료원이 너무 심하게 비용만 쓰고 성과를 못 낸다 그래서 폐쇄를 시킨 경험도 있고요. 그래서 그게 뭐 100% 잘했다는 뜻은 아니지만 그런 그 어떤 그 전략이나 이런 것 속에서 명분과 실리의 조화를 좀 느껴요, 저는. 그래서 저는 지금 이 시대는 그렇게 그 민간인 기업이라든가 또는 뭐 고소득층이 뭐 마음에 안 든다, 혹시 너희들이 너무 많은 걸 가져간다, 그렇게 해서 이렇게 정부가 뭘 이렇게 정책을 하면 그냥 예 알았습니다 하고서 그분들이 그대로 그냥 100% 다 수용을 하면서 그걸 견뎌낸다, 그런 식으로 그 민간을 갖다가 이렇게 빈자와 부자로 이렇게 구분해 가지고서 한쪽을 억압하면은 다 모든 것이 잘 될 거라고 생각하는 이제 그런 시대는 지났다. 그분들도 달래야지 그렇게 그 이상한 그 규제 정책으로만은 절대로 안 된다고 보고, 그런 면에서 저는 119조 이 우리나라 헌법의 1항에 보면 자유와 119조 1항입니다. 자유와 창의를 원칙으로 한다. 2조 경제 조정과 경제 민주화를 할 수 있다. 이렇게 119조의 항이 두 개가 있어요. 근데 우리는 자꾸 경제 민주화만 얘기하는데 1항도 있습니다. 더 중요한 자유와 창의. 그래서 저는 1항과 2항을 잘 조화시켜야 된다고 보고, 그런 마인드를 가진 지도자가 좀 필요하지 않느냐. 그리고 그 지도자가 되는 분들 당연히 이런 마인드도 좀 가지고 실리도 같이 가야지 명분만 가지고는 절대로 원하는 결과가 나오질 않는다. 그런 면도 좀 강조하고 싶습니다. 안철수 후보의 강점은요? 안철수 후보는 여기 나와 있는 그 후보들 중에 정치 경험이 제일 짧습니다. 그렇죠. 그 대신 성공한 벤처 기업가 출신입니다. 그래서 민간이 역할 그리고 기업이 역할에 대해서 뼛속 깊이 그 감각을 갖고 있습니다. 그래서 이제 지금 4차 산업혁명이 얘기가 많이 나오고 있습니다. 벌써 이제 우리 주변에 와 있습니다. 그래서 이건 아까 나왔던 비유를 다시 쓰자면 그 로우 행잉 후룻은 지나갔고 이제 하이 행잉 후룻을 따야 되는 시대라는 겁니다. 그래서 이 새로운 이 하베스트에 참여를 못하는 국가는 결국 이제 그 경쟁에서 뒤지게 되겠죠. 그래서 이런 상당히 그 전에 보지 못했던 상황이 전개가 되고 있습니다. 그러니까 이런 측면에서 국가의 지도자가 되는 사람이 어떤 개인적인 인식이라든지 경험이 상당히 중요할 걸로 생각이 되고 있습니다. 그래서 이제 그 이 새로운 경제 환경에서 능동적으로 이제 대처할 수 있는 능력이 가장 낫지 않느냐. 그래서 우리 청년들의 미래의 일거리와 일자리와 먹거리를 책임질 수 있는 그 최적의 그 후보라고 생각이 됩니다. 심상정 후보에 대해서도 마지막으로 한 말씀 부탁드립니다. 심상정 후보께서는 무엇보다도 현재의 가장 큰 문제라고 생각하는 사회경제적 불평등을 해결할 수 있는 적임자라고 생각합니다. 그 실태와 양상에 대해서 너무나 잘 알고 있고 그리고 그 속에서 고통을 겪고 있는 계층들을 잘 대변할 수 있습니다. 그리고 그 국회에서 여러 가지 의정활동 경험을 통해서 그걸 실제로 이 제도 내에서 어떻게 해결하고 풀어갈 것인가에 대한 그 비전과 행정적 능력과 정치적 감각을 모두 갖추고 있습니다. 그래서 저희가 항상 그 양적 성장에 그동안 그 집착해 왔고, 하지만 성장을 포기할 수는 없겠지만 이미 저성장 시대로 가는 게 저는 불가피하다고 봅니다. 그럼 과연 어떤 내용의 성장이냐? 그 과실이 누구한테 가고 있느냐? 왜 만 달러, 2만 달러, 3만 달러 되면 좋아질 거라 하지만 사람 국민들이 체감하고 있기는 20년 전보다 나아진 게 없다, 30년보다 나아진 게 없다라고 하는 어떤 여론조사를 보면 거의 절반에 달하고 있습니다. 이제는 우리나라도 더 이상 60년대 헐벗고 굶주리던 국가가 아닙니다. 일정 규모의 경제 규모를 갖고 있는 나라이기 때문에 그에 상응하는 국민들의 혜택을 누릴 권리가 있다고 생각을 하고요. 그러한 과제를, 시대적 과제를 달성할 수 있는 적임자라고, 심상정 후보 적임자라고 보고 있습니다.
The economy is a paramount policy concern in this election, and the candidates have all made their own economic policy pledges, although we couldn't cover all of them for lack of time. I hope today's discussion has provided clear answers to some of the key questions. Many thanks to our panelists for their thoughtful answers. 오늘 감사합니다. And that's all for this week. Upfront, we'll be back next week. Thanks for watching.